আব্দুল্লাহ দা, কানো যাইতা আপনে? ও, দোকানো যাইতাম। আচ্ছা। ও, থুড়া খরচ আনতাম গিয়া, থুড়া। শুনলাম ফুড়িগু বিয়া দিছলা, তাই বুলে মারা গেছে। তো এখন তাইর হুরুতা দুই তিনটা আছে নি, তা খবর পাইলাম। না, দুই তিনটা নায়, ও নাতিন দুগু। খবর তো লও নি। ও, বাক্কা আগে আমি গেছলাম। আর দেখছি তো বালা আছইন। তে, ও দুজন যাইতাম কইয়া মনে মনে গিয়া দেখতাম গিয়া, বাক্কা বলে দেখি না তো। জামাইয়ে বিয়া করছে নি? ইটা তো বেটা হুনছি হুনছি না বিয়া করছে। হুজনো হুরু হুরু। মায়া করে নি? বাপে তো ফুড়িরে মায়া করবো না দেখি। করে না। আই যাও, যাইমু না তুই আমি। আচ্ছা, যাইও, খোঁজ খবর লইও, বুঝছো না? ওরে বাবা, ওই, মা নাই, বুঝছো না? আমরার লগে দোয়া করবা আপনে। আচ্ছা, আচ্ছা। আচ্ছা, আমরার লগে দোয়া করবা, হ্যাঁ? ও, আমি যাইয়ার গিয়া ফুড়িগুরে দেখাত। আচ্ছা, গেট লাগাই তুইও। কানো যাইতা চাচা? তুমরা কিতা করতায় ইনো? ও তো মোবাইল টিভি। খালি পাইছো রে মোবাইল দেখে, টিভি, আর কুনু কাম পাইছো না। ও, ফুড়ির বাড়ি, ফুড়ির বাড়ি। ফুড়ির বাড়ি যাইতাম। ও, নাতিন দেখি আই না, ফুড়ি মরার বাদে গেছি না রে, আর আমার এগু ফুড়ি। আচ্ছা, যাও দেখি আও। ইটা কিলা আছইন কিলা না, হ্যাঁ? আইতা হুরু হুরু। আচ্ছা, যাও দেখি আও। আচ্ছা, আই গিতে। খোঁজ খবর লইও। তুমি বালা আছো তো, হ্যাঁ, বালা আছি। আচ্ছা, আচ্ছা। ইয়া আল্লাহ, আইলাম, দামান বেটা দেখি না, নাতিন দেখি না। দামান বেটা, কানো বা? ও দামান বেটা। জি আব্বা, আসসালামু আলাইকুম। বালা আছইন নি? অত রইদর মাঝে কিলা আইলা? ও, বালা। জি, আউক্কা। দেখি না, কিলা লাগি। জি, আউক্কা, আউক্কা, করে দিয়া। না, গরম না, ভাই, ভাই। জি, আউক্কা। ও, না, না, ঠান্ডা কিছু খান দাও। স্যার, না, আমার গরম লাগছে, ভাই। আনো। অত রইদর মাঝে কিলা আইলা আপনে অত? আচ্ছা, টান দিছে রে বাবা, বুঝছো নি? বইন, বইন, বইন। দে, তারা আমার ডাক দাও, ডাক দাও। তারা ডাক দাও, বই। দিয়া, দিয়া ডাক। যে গরম। আও। ইয়া আল্লাহ, ইয়া আল্লাহ। আও রে। আও। তোমার নানু ভাই একজন। নানু ভাই। এ, তুমি সারা বালা আছো নি? ইয়া আল্লাহ রে বাবা, নাতিন। আচ্ছা, তো মিঠাই নেও, ধরো, তো মিঠাই নেও, মিঠাই খাও। আনা, না, আইছি দেখা, ধরো। ওগুনো, ওগুনো নেও, ওগুনো নেও, ওগুনো নেও, তোমার ঠিক আছে, যাও, যাও। যাও, আমি করো, যাও। ইয়া আল্লাহ রে, আমার নাতিন সাই গুন। ইয়া আল্লাহ, তো পানি খাই। জি, পানি। আমি মিঠাই খাইছো নি? ও ভাই, ধরছো না ভাই? না, না, ধরো, যাও। ও ভাই, আজিও করিও। ও বাপরে সাতাও নি? জি না। সাতাইও না, জি যেতা না। কথা শুনিও, বুঝছো নি? জি। আর তোমার মা নাই রে বা, এখন আর ও বাপে যেতা কথা সাতা শুনিও, বুঝছো নি কথা? জি ভাইবো। আর আপনারে কইয়ার, আমি যাইমু গিয়া, থাকতাম না। জি না, থাকো। আর অত গরমর মাঝে আইছে। আর হউতা কিন্তু মায়া করিও, বুঝছো নি? তা দেখরায় আনি। কইলাম আমার দিলে ওটা নানি আছে, কইনি ফালিবা। জি না, ও, জি না। ওইগু বেতনি দিবা, জি দেখরায় না, আনি, আমার বই চল। জি না। হ্যাঁ? থাকো, থাকো। তা মায়া করি রাখিও রে, তা মায়া খারাপ হইতা, বুঝছো নি? যদি তার কষ্ট দেও। তা আমি যাইতাম গিয়া আইজ। জি না, থাকউক্কা, অত রইদর মাঝে, জি না, থাকউক্কা। আমি ঘরো কইয়া আইছি বলে, আমি গিয়া আইমু। অত রইদর মাঝে থাকউক্কা আইজ। আর ঘরো তাইন একটু টেনশন করতে না, তুমি দেখিয়া যাও, জি। ও আইছি আমি। অত রইদর মাঝে যাইতা, থাকউক্কা আইজ। জি, ধরো, অগুন যাও। আর আমি যাই গিয়া, আইমু, আর নাইমু। আর তুই, না, তুমি জানি দোষ না নি? তুমি তো করি না, বুঝছো নি? যাও, ঘরো যাও, যাও। আইমু আমি আর দেখাতে, হ্যাঁ? আনার বউ, কমরুল ভাই, বাড়িত নি? কানো বারো। শহীদ ভাই নি? ও, বাড়িত আও। কিতা, কিতা খবর? ভালা আছইন? ও, ভালা, কিলা আইবা একটা? না, আর তো ফাঁকাই ফাঁকাই আইলাম তোমার গেছে। কই কিতা করদায় উডায় বাড়িত? তোমার হুরুতা দেখি কিতা তো? না, ভালা আছইন। আইলাম এক কামে। কিতা? ওই আর বিয়া এখান করিলাই। ও, হুরুতাগুন তো ইয়ান। ইগুন তো চঞ্চল অঞ্চলি কতরা, আর এর বাদে রান্দিয়া রান্দা খাবাই, ইতা বড় দিগদারি রে ভাই, এবলা কিতা করতা, একলা মানুষ, বুঝছো নি? হুরুতাই কিন্তু চাইবার তো মানুষ একজন লাগে। কামে কাজে যাওয়ার বাদে ইতারে কে চাইতো, ই এক সমস্যা নায়। এখান আমি কই। আচ্ছা, কউক্কা। হুরুতাই গুন তোমার, কইতরায় চঞ্চলি করো। হুরুতা রইছইন কুটি কুটি, এখন সে বিয়া করিলাও। তে তুমি বাপ অইয়া জারতায় পাররায় না, হাতর মাইলে জারবো কিলা? না রে ভাই, ইতা তো আমি আছি, ইতা তো আমার হুরুতা, আমি জিও করতাম, আর বেটি আইয়া কিতা তাইন আমারে বিয়া করতা নি? যেতেউ কও ভাই, বিয়া করার বাদে মানুষ, বুঝছো নি, অটোমেটিকলি ইয়ে অই যায়। না রে বাবা, ইতা বুঝছো নি, ইতা যা সমস্যা, ইতা মাতিলাম বিয়ানে উঠো, ভাত রান্ধো, যা, এরপরে কাম কাজো যাইতা আমি, ইতা তো কিচ্ছু সমাধান করা যার না। ওটার লগে হুরুতাই বুঝ পাইছি, তুমি হউ বিষয়ে বিয়া করতায়, তুরা কয়টা দিন ধৈর্য ধরিয়া করো না, অগুন্দা তুরা বড় অই যাউক। একলা হুরুতাই গুন বাড়িত রাখিয়া যাওয়াও তো আর মহা সমস্যা নায়। ওটার লগে আইলাম তোমার গেছে এক বুদ্ধি নেওয়ার, কও চাইন। এক কাম করো, তুমি সে হউ, অত বিষয়ে তোমার ইমার্জেন্সি বিয়া করার অয় না নি, তো হুরুতা গুন তার নানা বাড়ি দিল। না, নিজর হুরুতা নানা বাড়ি দিতা, ইতা নিজর জানে মানতো না। আমার মনে অয় বিয়া করিও না। ভালা অইবো। নিজর হুরুতার জানে মানতো না। হউ যদি সয় আমার পড়োশি তুমি নেন, বিয়া করিও না, হুরুতা গুনতারে লাবারিশ বানাইও না। পরামর্শ নেওয়ার। বিয়া করিও না, এখন বিয়া করিও না, করো যদি আরো কয়টা দিন বাদে করো। বিয়া এখন করাও লাগবো, না করলে আর অইতো না, ই সমস্যা, ই ঝামেলা, ইতা পারা যার না তো পারা। ও। আর সে বিয়া করো তে হুরুতা গুন নানা বাড়ি দিল। নানা বাড়ি আমার হুরুতা নানা বাড়ি গিয়া আর জি অইবো নি। তোমার গেছে আইলাম পরামর্শ নেবার। আমার মনে অয় বিয়া করিও না। ও, কিতা খবর? ও ভাই। না, তো ভালা। হুনছো নি রে খবর এটা? কিতা? আমরা এই বেটা পাগল অই গেছইন বিয়া করতাম। ওই, এদিন আমার গেছেও গেছলা। গিয়া আমারে লাগাইছইন বলে বিয়া। আমি বিচারটা না করলাম। বলে বিয়া দে। শুনলাম মানে ওই যে আমরা আজিম যে। ও আজিম। হ্যাঁ। তাইন মানে কইনা এগু চাইয়া দিছইন, তান মোর ঘরর বইন। কম বয়সী একদম পসমা আর কি। যেমন কিতা বলতো, এখন সংসারটা পুরা বরবাদ অই যিবো না। বিচারার কুটি কুটি হুরুতা, আমি অত বুঝাইছি, কইছি, "আরে তোরা কয়টা দিন বাদে কর।" ও বিচারাটা সংসার নষ্ট। নিজেও বহুত বুঝাইছি, আর কোনোদিন তোরা বুঝাইয়া দেখি আর কি। বিয়া কোন দিন হুনছো নি? বিয়া কাইল না পরু মনে হয় বিয়া। পরু কো বিয়া। হউর বাড়ি কইছে নি, হউর? কইলেও কই কি জানি, ইটা তো জানি না। হউর সেদিন বেটি। ওই, কয়দিন? আচ্ছা, চলো, খানো যাইতে দাও, আর আচ্ছা, দেখি আর কি, বুঝাইয়া দেখিও। দিদি, দিদি, ভুক লাগছে। আব্বা, আব্বা, ভুক লাগছে। বও, বও, কুয়ার পারো বও, অনো সেবাত বও, আমি আনিয়া দিয়ার। খালি করো ভাত খাইতা, ভাত খাইতা। ও কানো রে, তুই বাচ্চার কো দেও ইতা, খালি ভাত খাইতা, ভাত খাইতা। অনো, অনো নিয়া দেই তো, জাবড়া অইতো না, যাও, ঘরো জাবড়া অইতো না, অনো নিয়া দেই। অনো খাও, খাও। ঘরো খাও, খাও। খাও আর চিল্লাই না, ও কিন্তু খাও। খাও, দুইজনে মিলে খাও, আর চিল্লাই না। বও। অত পুরাই মাংস বন্ধ হবে। যাও, যাও, বাড়িত যাও। ও বাড়ির দিকে খেলাও, বাড়ির দিকে খেলাও, খেলাও। খালি অনো যন্ত্রণা, যন্ত্রণা। ও, হ্যালো। ওয়ালাইকুম সালাম। কে কইতরা? জি, জি, কউক্কা। হ্যাঁ? দেখো রে বা, তুমি বিয়া করতায় রে বা, আমি তো না করছি না তুমারে, তুমি বিয়া করো। বিয়া করাইন যাক না, ফুড়িগুতা মরার কদিন অইছে দেখইন চাইন। আজ 4 মাস অইল না মরার, আর 40 নি পুরাইয়া করা বিয়া করিলিতায়। দেখো রে বাবা, তুমি আমার দুগু নাতিন দশা আছইন, দেখো, ইগুনো কুটি কুটি রইছইন। থুড়াখান বুঝো, বুঝিয়া করো রে বা। ঠিক আছে, যুদি বিয়া করার খিয়াল থাকে তো আমরা আছি, সারা দেখিয়া দিমু, বেটিগুয়াইন দিমু, যেগে নাতিন দশারে মায়া করবো। আইলা বিয়া করিও না রে বা, উরি বুঝছো নি? ই দগু চঞ্চল। ঠিক করিলিছো নি? করিয়া আছো নি? তে আর এখন আমারে ফোন করি কিতা করতা? ঠিক আছে, বালা করছো, বালা চলি, আমার নাতিন দগুতায় তো দেখা রাখিও, হ্যাঁ? আচ্ছা। ও শহীদ ভাই, ও শহীদ ভাই। জি। ইয়া আল্লাহ, আপনি ভাই কিলা? ও তো বাদি আইলাম, আইয়া কইলাম দেখিয়া যাই, ভাবি একজন বুলে নয়া আনছো, খবরও কইলায় না কিচ্ছু না। না রে বো ভাই, আর কিতা কইতা, ইতা কওয়ার জিনিস না। আর হুরুতায় এখন তোরে বুঝবাইলাম, কুদা কাদা করডা, ইতা কি, ইতা না রে বো ভাই। ফিরিস্তা হুরুতা। তাই ঘুমাইছে অনো, একদিন শান্তি দিতরা না। শান্তি দিতরা না, ও কইছে, "বাড়ি যাও, গিয়া খালাও লাও।" না, ইতা বালা না, ইতা আল্লায় ধরিলিবা, ফিরিস্তা হুরুতা। আর ও ভাই, চা উটা খাইয়া যাইবা, আও, না রে ও ভাই, তুমার ঘরো আর চা খাইয়ার না। হুরুতা হুরুতারে যা অবস্থা করডা, আইয়া দেখলাম, আর বেটির বাড়ি কই এইলা চলিও না, বুঝবাইছইন? আর ফিরিস্তা হুরুতা, বদুয়া লাগবো তুমার, যাইয়ার গি আমি।